마셨을 때만 코골이 하는 건가요? 원래 저는 코를 안 고는데요. 술 마셨을 때만 코를 골아요. 왜 술 마셨을 때만 코골이 하는 건가요? 라는 질문입니다. 나는 술 먹을 때만 코를 골고 평소에는 안 골아요 하시는 분 되게 많죠. 근데 그거는 이제 전혀 코를 안 고시는 분이 술을 먹을 때만 고는 경우는 거의 없고요. 어느 정도 코를 고는데 이 데시벨이 세지 않거나 뇌파를 깨우지 않는 코골이는 본인은 코를 고는지 알 수가 없습니다. 근데 이제 술을 드시면 알코올이 이제 근육 저하를 일으켜요. 그래서 술을 먹으면은 처지잖아요. 그 다음에 호흡 근육도 처지고 기도도 혀가 이렇게 처지니까 기도가 좁아지죠. 그럼 기도가 좁아지면 공기가 통과 못하면서 이렇게 돌면서 소리가 코골이가 더 커지죠. 근데 그게 더 심해지면 공기 흐름이 더 변화가 생기면서 뇌파가 깨니까 자기가 이제 코 골 때는 뇌파가 깨면서 코를 고니까 자기가 코를 고는지 인지를 더 쉽게 하는 거예요. 그래서 코를 골 때 나는 술을 먹을 때만 코를 곤다는 거는 그렇지는 않고 술을 먹으면 코 고는 게 3, 40% 증폭되니까 더 알려주는 거예요. 너 코 곤다고. 그래서 상식적으로 아유 나는 평소에 코를 안 골아 코 안 골아 나는 술 먹을 때만 골아 그건 잘못된 이야기입니다. 나는 고는데 평소에는 내가 인지를 못하다가 코를 골면 코골이가 모읍으로 가고 모읍이 되면서 뇌가 깨고 내가 인지하니까 내가 아는 거야. 즉 이 술이 내가 코골이를 인지하게끔 알려주는 악화 요인으로서 작용을 한다고 보시면 될 것 같습니다. 그럼 술을 먹으면 왜 더 코를 고냐면 일단은 기도가 좁아져요. 그리고 기도를 받치는 근육도 처지고 혀도 주저앉으니까 기도 중간이 좁아지면 공기가 통과 못하니까 이제 컷돌 거 아닙니까? 그리고 숨 쉴 때 산소가 들어오고 이산탄소가 나가고 그 박자를 뇌에서 뇌간 센터에서 호흡 신호를 보내는데 술을 먹으면 술이 뇌를 싸고 있는 여러 가지 막을 통과해서 술이 뇌를 맞추시기 때문에 뇌가 무뎌집니다. 신호가. 그러니까 여기서는 숨을 안 쉬면 빨리빨리 숨쉬게끔 신호 보내야 되잖아요. 근데 술을 먹으면 뇌도 해롱해롱 하니까 그 신호 박자가 안 맞는 거예요. 그러니까 호흡이 더 엉키죠. 그러니까 사고 위험도 높고요. 그래서 술을 먹으면 뇌에서 호흡 기능이 떨어지고 그 다음에 근육도 처지면서 기도가 더 좁아지고 또 폐활량이나 폐 기능도 떨어지기 때문에 갖고 있던 호흡 장애가 심해지고 코를 고는 소리도 심해진다라고 보시면 될 것 같습니다. 그래서 코를 골 때 모흡이나 코골이가 심하신 분도 잠복적인 코골이나 모흡 환자이기 때문에 수면다운 검사를 권장해서 정확하게 원인을 받고 그 다음에 치료하시는 것을 권장드립니다. 지금까지 신경과 전문의 한준규였습니다. 감사합니다.